హలో ఫ్రెండ్స్, వెల్కమ్ టు జనతా వెహికల్స్. సో ఫ్రెండ్స్, చాలా కాలంగా మనకి ఒక సబ్స్క్రైబర్ అయితే రెగ్యులర్గా కామెంట్ చేయడం జరుగుతుంది. సో బ్రదర్, మాకు ఇట్లా జాండియర్కి సంబంధించిన ట్రాక్టర్ సెట్ మొత్తం అమ్మకానికి ఉంటే ఒక వీడియో అయితే చేయండి బ్రదర్ అని అయితే చెప్తున్నారు. సో ఫ్రెండ్స్, వారి రిక్వైర్మెంట్ మేరకు ఈరోజు ఈ యొక్క వీడియోని అయితే తీసుకొచ్చాను. మనకు ఈరోజు మీరు ఆల్రెడీ స్క్రీన్ పైన చూస్తున్నటువంటి ట్రాక్టర్ 5103S అనబడి జాండియర్ ట్రాక్టర్ అయితే అమ్మకానికి అయితే వచ్చింది. ఈ యొక్క ట్రాక్టర్తో పాటు మనకు ఏదైతే ఉందో ట్రాలీ మరియు ఫుల్ వీల్స్, అదేవిధంగా ఒక చిన్న కల్టివేటర్తో పాటు అమ్మకానికి అయితే ఇస్తున్నారు. సో మీరు చూసుకోవచ్చు, ఈ యొక్క ట్రాక్టర్ మనకు 2011 మోడల్ అయితే వస్తుంది. సో ట్రాలీ కూడా మీరు చూసుకోవచ్చు, చాలా మంచి కండిషన్లో ఉంది. అదేవిధంగా కేజ్ వీల్స్ కానీ కల్టివేటర్స్ కానీ చాలా పర్ఫెక్ట్ కండిషన్లోనైతే ఉన్నాయి. సో ఫ్రెండ్స్, ఈ యొక్క ట్రాక్టర్ వచ్చేసి మనకు 2011 మోడల్ వస్తుంది. మనకు ఇంజన్తో పాటు ట్రాలీ, కల్టివేటర్స్, కొత్తగా ఉన్న కేజ్ వీల్స్తో పాటు వీళ్ళైతే అమ్మకానికి అయితే తెచ్చారు. లొకేషన్ పరంగా చూసుకున్నట్లయితే మనకు జగిత్యాలలో అయితే ఈ యొక్క ట్రాక్టర్ అమ్మకానికి ఉంది. సో మీరు చూడొచ్చు, ఇప్పుడు ఈ యొక్క ట్రాక్టర్ మనకు ఎల్ఎన్టీ మోడల్ ఫ్రెండ్స్. ఎల్ఎన్టీ మోడల్ చాలామంది రేర్గా ప్రిఫర్ చేస్తుంటారు. సో వారి రిక్వైర్మెంట్ ప్రకారం ఈ యొక్క ట్రాక్టర్ అయితే అమ్మకానికి అయితే తీసుకొచ్చాను. సో మీరు ఈ యొక్క ట్రాక్టర్ ఇంజన్ పరంగా చూసుకున్నట్లయితే మనకు ఇంజన్ కానీ గేర్ బాక్స్ కానీ చాలా మంచి పర్ఫెక్ట్ కండిషన్లోనైతే ఉంది. సో అదేవిధంగా టైర్స్ కండిషన్ చూసుకున్నట్లయితే మనకు ఒక 30 to 35, 40%గా ఉంది ఫ్రెండ్స్. 40% అయితే మినిమంగా ఉంటుంది. సో మీరు చూడొచ్చు, ఆల్రెడీ స్క్రీన్ పైన చూస్తున్నారు, చాలా నీట్ అండ్ క్రిస్టల్ క్లియర్ కండిషన్లో ఉంది. చాలా బాగుందండి ఈ ట్రాక్టర్ కండిషన్. అదేవిధంగా ఎవరైనా మీ యొక్క ట్రాక్టర్ ఈ విధంగా మన ఛానల్లో అమ్మకానికి తీసుకొచ్చారు అంటే ఈ విధంగా సేల్ అయితే చేస్తాము. సో దట్ మీకు ఒక మంచి ప్రైస్ వచ్చే అవకాశం ఉంటుంది ఫ్రెండ్స్. సో మేము చెప్పిన ఇన్ఫర్మేషన్ కనుక మీకు నచ్చినట్లయితే మన వీడియోని లైక్ చేయండి. అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేసినట్లయితే మీకు రెగ్యులర్గా ఎప్పటికప్పుడు అప్డేట్ అయితే వస్తుంది ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్ అండి.